안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 네. 남자들이 철이 없는 사람들이 진짜 많은 것 같아요. 대체적으로 철없지 않나? 근데 특히 요즘에 그런 프로그램도 많이 나오고 해가지고 더 그런 모습을 많이 보는데, 철 없는 남자 어떠세요? 다 철없는 남자를 봐가지고 뭐 그냥 익숙할 것 같은데. 철이 있는 사람 본 적이 없어요? 근데 대체적으로 남자들이 몰라. 나는 남자들 봤는데 네. 대체적으로 다 철이 없었던 거. 그랬어요. 그래서 제가 오늘 사주 한 명 가져왔는데, 이 사람은 어떨지 한번 봐주세요. 네. 철이 없어도 사랑하면 다 감싸줘야 되는 거 아이가? 맞아요. 자, 불러드릴게요. 어. 이 사주가 있잖아. 네. 억수로 좋은 사주야. 용의 머리를 갖고 있거든. 네네. 용의 머리를 갖고 있는 사주는 있잖아. 이 사람이 조금만 자기가 노력을 하잖아. 그치? 성과가 빵빵빵빵 나오는 사람. 왜냐면 용의 머리를 갖고 있으니까. 진짜요? 그러면 실력보다는 운이 더 많이 따른 사람이지. 그치? 근데 실력이 있는데 네. 거기에서 운까지 따라왔으니까. 네네. 그게 이 사람이 이제 명예나 뭐 이런 걸 다 가질 수가 있는 사람. 진짜요? 근데 이 명예가 한 번 왔다 가는 사람이 있고, 네. 뭐 일생에 두 번 왔다 가는 사람이 있고, 뭐 여러 사람의 분류가 있는데, 네. 이 사람은 초년에도 명예가 있고, 네. 초년에도 명예가 있고, 그거 40대 중반, 초반, 중반, 이때도 또 명예가 있고, 그것도 50대, 60대 가서 또 있어. 진짜요? 그렇게 사주가 억수로 좋은 사주지, 그치? 사주는 좋은 사주다. 사주는 억수로 좋은 사주야. 이런 사주들은 자칫 잘못하면 시건방 져버려. 시건방 져버리기 때문에. 잘나서요, 너무. 그렇지. 왜냐하면 용의 머리를 갖고 있는 사람이기 때문에 자기가 실력도 있잖아. 실력도 있는데 거기에 성과가 나와버렸잖아. 그럼 자기가 굉장히 월등하다라고 생각하는 거지. 그래서 자기가 뭐든지 노력을 했을 때는 안 되는 게 없다라고 생각을 해버리거든. 그렇잖아. 왜냐면 운을 따라줘. 운같이 같이 와버렸잖아. 노력을 하는데 운까지 같이 와버렸으니까 네. 이 사람 이길 자가 없는 거지, 그치? 그러면 옆에 사람들이 경쟁자가, 우리는 삶이 경쟁자잖아. 네네네. 경쟁자들이 이 사람을 무너뜨리려고 할 거 아니야. 네네네. 공격도 하고 무너뜨리려고 하는데 이 사람은 끄떡을 안 해. 그래요? 무너졌다가도 다시 일어서고 무너졌다고 다시 일어서고 하기 때문에. 그렇기 때문에 이런 사람들은 잘 안 무너져. 멘탈 꺾여도 다시 일어서. 그래요? 올해는 어때요, 이번? 원래는 그렇게 재미가 없다, 이 사람이. 작년수도 재미가 없었고 올해도 재미가 없어. 그렇게 자꾸 재미가 없으니까 재미거리를 만들려고 하는 거야. 재미거리를 만들려고 하지, 그치? 네. 왜냐하면 이 사람은 용의 머리를 갖고 있으니까 화려해야 된단 말이야. 네네네. 화려해야 되거든. 네. 항상 북적북적거리고 옆에 사람들이 자기를 부추겨 주든지 우해 주든지 간종이 돼줘야 되는데 네. 간종이 안 돼주면 시들어 버리는 거지, 그치? 그 재미가 없는 거야. 재미가 없으니까 재미거리를 또 만들려고 하는 거지. 이 사람은 재미야. 인생이 재미다, 이게. 재미다? 이성적인 면은 좀 어때요, 이 사람? 이성은? 이성은 지멋대로지 뭐. 왜 지멋대로 해요? 금방 사랑해. 근데 금방 사랑도 안 해. 이 사람은 사람을 쉽게 마음을 두지는 않는다. 그래요? 사람을 그렇게 시시로 바꾸는 성미도 아니고 한번 좋으면 그 가다가 그 사람이 허점이 보이거나 배신하는 게 보이면 네. 확 돌아서는 건 있기는 한데 네. 근데 쉽게 사람한테 뭐 다가가고 그러지는 않는 거예요. 그래요? 만약에 누군가를 만나면 어때요? 40대 초반에 결혼 수가 들어오는데. 결혼 수가? 40대 초반에. 초반에? 뭐 그렇게 뭐 많이 남진 않았네. 뭐 3년? 근데 이 사람은 한번 놀랬다 이렇게 하는데 뒤었다 이렇게. 누구한테?
결혼을 선호하지는 않네. 아 그래요? 자유분만하고 싶은 것 같아. 구속 당하고 뭐 그러고 싶지는 않는 것 같아. 근데 이런 사람이 결혼을 하면 어때요? 살아. 잘 살아야 돼. 응, 살아. 그게 40대 초반에 가서는 결혼 수가 보이니까 가정을 이루고 싶고 이제 그런 거지. 안정적이고 싶고 가정을 이루고 싶은 거지. 이 사람 한번 갔다 온 사람인데 그게 뭔가 그 소문에는 여자가 문제였다라고 얘기를 하는데 이 남자는 어땠을까요? 지금은 그게 크게 감정이 없는 걸로 보여. 감정이 아니, 끝났겠지. 그치? 그때 당시에는 그러니까 뭔가 이혼의 이유가 있을 거잖아요. 뭔가 이 사람도 한몫을 했을까요? 자기가 소홀했는 것도 있을 거고. 그럼. 그게 뭐 관심을 많이 안 준 것도 있고. 그 자기 생활에만 바빴으니까 여자를 소홀히 했잖아, 그지? 그럴 수도 있을 것 같아요. 여자를 소홀히 했으니까. 네네네. 거기에 대한 미안한 감은 있는 거거든요. 그래요. 근데 무조건 여자 탓만은 아니다? 그렇지. 뭔가 남자도 이런. 근데 이거는 이제 시간이 많이 흘러서 그 생각하는 거지. 그 당시에는 뭐 이렇게 그냥 뭐 미친년이고 뭐 이렇겠지. 지금 옆에 여자는 없을까요, 이 사람? 여자는 있어. 있어요? 뭐 이렇게 가까이 이렇게 만나는 여자는 있는 걸로. 그게 좀 진지하게 만나는 거예요? 아니면 그냥. 진지하게 만나긴 하는데 결혼에 아직 결부는 없는 거지. 왜요? 이 사람이 그냥 이 사람 내가 그래서 자유분만하고 구속적이지 네. 않고 싶다. 아. 지금은 결혼의 결부는 없다. 없다. 내가 굳이 결혼까지는 하고 싶진 않다. 하고 싶진 않다. 그게 책임의 회피겠지, 그치? 알겠습니다. 누군지 알려드릴게요. 이 사람 배드민턴 전 국가대표예요. 이용배라고. 운동은 내하고는 아주 거리가 먼데 그죠? 관상 한 번만 봐주세요. 잘생겼네. 귀엽네. 완전 잘생겼어요. 이 사람 인기 많아요, 사실. 이 사람이 이웃에 나와서 딱 그런 얘기를 했어요. 이혼한 나를 누가 만날까? 그런 걱정을 했어요. 자기가 이혼을 한번 한 사람이니까 여자들이 날 과연 좋아해 줄까? 막 이런 얘기를 했는데 이 말은 뭐 그렇게 진실성이 없는 거네요. 지금 선생님 지금 점사로 따지면. 그렇게 결혼에 대한 거에는 아직 생각을 못 하는 거겠지. 그냥 이렇게 가볍게 이렇게 뭐 이렇게 만남은 이어질 수는 있는데 네네. 결혼에 대한 압박감은 있는 거지. 있다. 그러면 만약에 혹시나 그것도 이제 만나다가 믿음성이 있고 또 서로 간에 신뢰성이 있으면 네. 이제 결혼이라는 결부를 짓겠지만 아직은 그런 관계는 아니겠지. 그럼 혹시나 뭐 초반에 결혼을 할 수 있다고 말씀하셨잖아요. 그때는 하면은 이 사람이 가정에 충실하고 잘 할 수 있을까요? 할 수 있어. 그렇게 막 배신하고 뭐 그런 사람은 아닌 것 같아. 그래요. 이 사람이 그 전에 이혼했던 전 부인이 소문이에요, 이거는. 뭐 100% 팩트는 아니에요. 소문이 뭐라고 났냐면 여자가 이제 해외 원정 도박에 빠져가지고 이제 돈도 다 재산도 탕진하고 이제 그러고 한국에 와가지고 막 게임만 하고 하다 보니 이제 싸움이 났다. 근데 저는 이게 소문이라고 하면 이게 만약에 진실이라고 하면 남자는 뭘 했을까요? 이 여자가 그러고 다니니까. 내가 볼 때 이 사람은 자기 일에 너무 몰두하고 있었기 때문에 약간의 방치를 한 거지. 방치를. 그냥 그러면 그런갑다 이렇게 넘겼는 거지. 네. 꼬집꼬집 묻고 따지고 그러지는 않았는 거고. 그렇게 따지진 않았다. 뭐 그냥 여자가 뭐 어디 간다 이렇게 하면 갔다 와 이렇게 했는 거지. 거기에 대묻고 뭐 이렇게 막 검토하고 그런 거는 아니었던 것 같아. 네. 이 사람 성격은 그렇게 나와. 이 사람은 막 개묻고 막 따지고 그런 성격이 아니니까. 그게 약간의 방치형이지, 그치? 그러니까 하고 싶다면 그냥 너 하고 싶은 대로 해주고. 너 하고 싶으면 너 하고 싶은 대로 해. 이렇게 방치형이지. 이게 좋게 말해야 풀어주는 거고 방치네요, 한마디로. 그냥 방치한 거지, 뭐, 그냥. 여자를 외롭게 만든 거지, 그지? 그렇잖아, 그지? 그쵸. 그게 방목을 시키면 약간의 구속하면서 요래 방목을 시키면 괜찮은데 방치를 한 거잖아. 방치하고 방목하고는 완전 틀리잖아. 그렇잖아. 방목은 관심도 주면서
이제 조금 이래 풀어도 주면서 땡기기도 하고 요렇게 되는 건데 방목인데 달아날까봐 요래 잡기도 하고 이런 건데 방치는 그냥 니가 가고 싶으면 가. 놀고 싶으면 놀아. 뭐 이런 거잖아. 그지? 아우, 나 이러는 진짜 너무 빠사해. 진짜. 진짜 사람 다 돼간다. 근데 원래 이런 빠삭하신 분들이 이런 거 더 잘 얘기해 주시는 것 같아요. 왜냐면 우리가 연애 프로그램을 봐도 다 결혼 안 한 사람이 막 서장훈, 막 베프코 이런 사람들이 나와서 다 분석해주고 막 그러더라고요. 남의 인생 오프 진짜 너무 잘 가르친다. 이 사람은 그러면 아무튼 한번 실패를 했는데 이런 걸 다시 안 겪으려면 어떤 좀 여자를 만나야 될까요? 자기 말 잘 듣는 여자인 것 같아. 자기 말 잘 듣는 여자. 자기 간섭하거나 자기를 귀찮게 하거나 네네네네. 자기를 힘들게 하거나 이러면은 이 네. 사람은 딱 7세, 못 8세. 버티는 너무 막 그게 자기 기준이지, 그지? 음. 완전 이기주의자였음이지, 그지? 여자한테는 완전 개제로지, 그지? 개제로운 거지. 이분 일적으로 좀 앞으로 언제가 좀 운이 한 번 더 찾아올까요? 에이, 온다니까 내가 그냥 아까 욕머리가 명예가 네. 40대도 있고 50대, 60대도 있잖아. 네네. 명예가 아직 더 남았잖아. 감투를 더 쓴다고 봐야지. 그게 뭔가 이 사람은 아무튼 지금 선수는 아니니까 음. 뭔가 그런 감독이나 뭔가 그렇지. 협회장이나 감투가 2개나 남았으니까. 그럼 2개를 더 한 자리 먹는다는 거지, 그지? 아무튼 근데 이 사람은 선생님 말씀대로면 뭐 여자한테는 좀 별론데 일적으로는 되게 그렇지. 하는 거지. 높은 사람이다. 그렇지. 일적으로는 굉장히 맞아요. 빵빵한 거지, 그지? 이미 그 엄청 경제적인 거랑 모든 걸 빵빵한 거지, 그지? 네네네. 근데 이제 자기 여자를 끊임없이 외롭게 만들어 버리니까 여자한테는 개새끼인 거고 그런 거지, 그지? 딸은 잘 키울 거야 그럼? 어? 딸은 잘. 딸이 하나 있어. 잘 키워. 그런 거는 잘한다. 이렇게 돈 이렇게 대고 뒷받침해주고 이런 거는 잘한다니까. 뭐 조심해야 될 거 있을까요? 없어요. 심심하단다. 그래서 미우새 나와서 야 그러나 봐 이상한 거 심심한. 사고. 이 사람이 미우새 나왔거든요 최근에. 그래서 뭐 심심해서 나왔나 봐. 진짜 심심해서 나왔나 보네. 알겠습니다. 네, 감사합니다. 감사합니다.